바람이 부는 소리에 놓이지 내 방향을 익숙한 집 앞거리에 그때 우리가 만났던 그려지네 어느새처럼 그 끝에 서 있어도 아직도 자꾸 네가 맘에 남아 Let me in 아직 네 곁에 살아 Let me in 네가 너무 그리워 멈춰있어 시간도 들지 않아 햇살도 이제는 어떤 사랑도 하고 싶지 않아 언제부턴가 네 맘에서 조금씩 나가 없어졌다는 걸 알지 못하고 그건 너에게 기대었던 게 너를 기다렸던 게 내 잘못이지만 그대로 돌아간다면 내가 널 원할 텐데 그리운 마음이 널 보면 잊혀질까 가슴에 네가 아직 눈물로 남아 Let me in 아직 네 곁에 살아 Let me in 네가 너무 그리워 멈춰있어 시간도 들지 않아 햇살도 이제는 어떤 사랑도 하고 싶지 않아 시작하는 사랑도 걱정 마 다시는 예전처럼 후회도 하지 않아 너에게 나 줬으니 이제 누군가 내 맘을 지워줬던가 바람이 부는 소리에 그 모습 생각이 나네 네, 여러분 인사드리겠습니다. 저는 노래하는 가수 필입니다. 여러분 만나서 반갑습니다. 와, 이렇게 첫 곡부터 아니 여러분 기다리시는데 지치지 않으셨어요? 네! 아 정말요? 네! 그 첫 노래를 이렇게 발라드로 불러드려서 지치셨을 텐데 지루하진 않으셨는지요? 전혀요! 전혀요? 네! 감사합니다. 아, 오늘은 정말 저에게는 좀 특별한 그런 날이에요. 왜일까 궁금하시죠? 네! 제가 페스티벌이 이거 처음입니다. 굉장히 떨리는 마음으로 왔어요. 그냥 나를 좋아해 주실까? 이런 생각부터 시작해서 이 무대가 내가 잘할 수 있을까? 등등 정말 설레는 마음과 걱정되는 마음 하나를 안고 이곳에 올라왔습니다.
그런 마음을 품고 불러본 Let Me Out 여러분 어떠셨는지요? 좋았어요. 기가 막혔습니다. 감사합니다. Let Me Out이라는 노래는요 제가 데뷔곡입니다. 가수 흰이 태어나면서 같이 태어난 곡입니다. 여러분 제목이 뭐라고요? 레미야. Let Me Out입니다. 페스티벌 하면 사실 막 신나는 곡, 여러분들께 막 흥을 돋구는 곡을 많이 들려드려야 되는데 제가 또 발라드 가수라 댄스 가수. 그쵸, 제가 이제 좀 댄스도 많이 도전하고 했습니다. 최근에 놀면 뭐하니라는 프로그램에서 춤을 그랬는데 네, 앞으로도 다양한 활동을 보여드릴 테니까요 기대 많이 많이 해주시고요. 바로 이어서 들려드릴 노래는요 엄청 신나는 노래입니다. 제 노래 중에 정말 청량하고 제 노래지만 이렇게 상큼하고 산뜻하고 가슴 벅차 오르는 노래가 있습니다. 바로 오늘에게라는 노래. 그 다음 곡으로 들려드릴 노래는 여러분 혹시 슬기로운 의사생활이라는 지금은 종영된 드라마 혹시 즐겨보셨나요? 네. 보셨어요 다? 네. 그러면 다들 아실 수도 있겠네요. 저도 너무 애청자로서 그 드라마를 함께 여러분들과 함께 시청했는데 너무 감사하게도 제가 막판에 OST로 참여하게 됐어요. 하늘을 달리다라는 곡으로 리메이크해서 OST 작업을 하게 됐고요. 이 두 곡을 불러드릴 때 여러분들의 목소리가 필요합니다. 뭐 하늘을 달리다라는 노래는 여러분들께서 이미 다 잘 아시는 노래니까 떼창에 문제 없을 것 같고요. 제 노래 오늘에게라는 곡은요 여러분들께서 도와줘야 되는 구간이 있어요. 진짜 쉽거든요. 여러분 이거 못하시면 오늘 나와서 저랑 레슨 한번 해야 돼요. 진짜 쉬워요. 다 따라 하실 수 있습니다. 네, 어려운 거 절대 없고요. 이것만 해주시면 됩니다. 이것만 해주시면 돼요. 너무 쉽죠? 어렵다. 어렵다고요? 모르겠어요. 이거 어렵다고 하신 분 누구예요? 네, 안 믿어. 이거 한번 해볼까요? 하나, 둘, 셋, 넷. 목소리는 이걸로는 제가 노래를 시작할 수 없어요. 우리 오른쪽에 계신 분들 한번 해볼까요? 이렇게 3분단이 왼쪽이고요. 이렇게 3분단 오른쪽으로 가보겠습니다. 오른쪽 3분단 가보겠습니다. 하나, 둘, 셋, 넷. 오케이, 오른쪽 요 정도 목소리라고 합니다. 자, 왼쪽 한번 가볼까요? 왼쪽. 자, 시작합니다. 하나, 둘, 셋, 넷. 오른쪽보다 왼쪽이 조금 폐활량이 좋으시죠? 네. 그렇다면 우리 뒤쪽 분단 한번 해볼까요? 자, 뒤쪽 분단은 더 크게 하셔야 돼요. 하나, 둘, 셋, 넷. 뒤쪽에서 이 정도면 정말 엄청난 파워입니다. 여러분 아시죠? 요 텐션 가지고 오늘에게 하늘을 달리다 불러드릴게요. 새로운 아침이야 새로운 날인 거야 꿈만 같아 시작이야
내게 꽃 하나 없었죠. 자꾸 목이 메여 간절히 내 이름을 되뇌었을 때 귓가에 울리는 그대의 뜨거운 목소리, 그게 나의 구원이었어. 하늘을 달려 다 같이 난 그대에게 안길 수만 있으면 나도 부서진 내도 좋아. 서로 너무 태양 가까이 또 다른 모든 너가 날 데리고 내가 그대 맘속 그럼 다 같이 내가 네 원치 난 결국 이것밖에 안 되고 오랜 꿈들이 공허한 어린아이 시작할 것 같이 울먹이지 않고 난 몰래 내 이름을 속삭였을 때 귓가에 울리는 그대의 뜨거운 목소리, 그게 나의 희망이었어. 난 하늘을 달려 다 같이 난 그대에게 안길 수만 있으면 나도 부서진 내도 좋아. 서로 너무 태양 가까이 나는 모든 너가 날 데리고 내맘 그대 맘속 그럼 다 같이 달려갈 거야. 허약한 내 영혼의 힘을 날개를 다 쏠다면 같이 소리 질러. 머리 위로 박수. 난 그대에게 안길 수만 있으면 나도 부서진 내도 좋아. 서로 너무 태양 가까이 나는 모든 너가 나린다고 해도 나만 그대 맘속 그럼 다 같이 여러분, 당장 내일이라도 데뷔해도 되겠어요. 아니, 노래를 왜 이렇게 잘하는 거예요? 감사합니다. 발성이 너무 좋아. 아, 다시 한번 여러분 박수! 너무 수고하셨습니다. 이 노래 부르는 게 진짜 영어 힘든 일이 아니거든요. 노래하면서 진짜 다양한 응원들, 박수도 쳐주시고, 하트도 보내주시고, 또 이렇게 핸드폰으로 뭘 써주신 거죠? 하늘을 달리는 혜원 하트, 박혜원 사랑해, 박혜원 혜원 곁에 있을게. 이렇게 사랑을 뿜뿜 보내주고 계십니다. 아, 여기 지금 열정적으로 지금 야광봉을 흔들어주고 계세요. 열정적으로 흔들어주세요. 다 같이 박수 한번 주세요. 아, 페스티벌은 바로 이게 묘미죠. 이렇게 다들 내일 당장이라도 데뷔해도 될 만큼의
끼와 흥을 가지신 분들이 한 곳에 모이시니까 제가 너무너무 행복합니다. 제가 최근 근황을 좀 얘기할까 해요. 혹시 네? 1위 가수요? 그렇습니다. 아우 너무 제 자랑 같아서 얘기 안 하려고 했는데 네 바로 따끈따끈하게 어제 1등을 하고 왔어요. 네 혹시 여러분 제가 무슨 곡으로 1등 했는지도 아시나요? 그거를 다들 아세요? 네. 요새 핫하다고 하더라고요. 짧게 불러줘요. 불러달라고요? 네. 와! 길게 불러줘요. 둘. 하나, 둘. 기다림의 끝은 기적이 되고 기적 같은 우리는 명처럼 서로를 알아보고 그렇게 눈앞에 서 있죠. 우리 사랑했던 우리 다시 만나 그때 그 순간 그대로 사랑했고 사랑할 거니까. 즉흥으로도 반주를 얹어주시니까 정말 다시 한번 부탁드릴게요. 진짜 깜짝 놀랐어요. 반주를 빼주셔가지고. 그렇습니다. 저의 근황이 어제 따끈따끈하게 1등을 기록하고 왔고요. 그리고 가장 최근에 제가 전국 투어 콘서트를 마무리했습니다. 너무 놀랍죠. 시작을 하면서도 굉장히 무섭고 떨렸는데 어느덧 마무리를 해버렸습니다. 앞으로 저는 콘서트나 또 다양한 공연으로 여러분들께 인사드릴 예정이니까요. 어떻게 해야겠어요, 여러분? 많이 사랑해 주셔야겠죠? 네. 여러분, 만관부 만사부입니다. 그렇다면 다음으로 들려드릴 곡은 제가 콘서트 때 들려드렸던 제 노래 투유와 또 비긴 어게인에서 들려드렸던 너였다면 들려드릴게요. 헤어질 줄은 알았어. 처음이란 이유로 부족한 게 많았겠지. 나에겐 잊지 못할 기억인데 함께한 시간의 마지막이 겨우 그런 이유가 됐어. 이렇게라도 내게 맘을 전하고 싶어. 힘들긴 했지만 고마움만뿐이라고 널 마주한 그 점을 기억해. 눈을 감고 떠올리면 아직도 내 맘이 설레어서 수많은 밤 함께한 시간들이 너무 아련해서 떠올릴 수 없어도 기억할게. 그래 변명하잔 건 아닌데 끝이 너무 쉬워서 하지 못한 말이 있어. 너를 정말 사랑했었어. 결국 헤어졌지만 다시 돌아가도 널 만나 사랑했을 거야. 널 마주 그 점을 기억해. 눈을
다시 마주할 수 없겠지. 눈을 감고 떠올려도 생각보다 너무 쉽게 지워지겠지만 내 진심을 꼭 알아줘. 다시 돌아가고 이별에 아파해도 널 사랑했을 왜 너에겐 그렇게 어려운지 애를 쓰는 말은 제대로 봐주는 게 너 하나에 이토록 아플 수 있음에 놀라거나 고단했던 하루 나는 꿈을 꿔도 아파. 너였다면 어떨 것 같아. 이런 미친 날들이 네 하루가 되면 말야 너도 나만큼 혼자 부서져 본다면 알게 될까. 가슴이 터질 듯 날 가득 채운 통증과 얼마나 너를 원하고 있는지. 내가 너라면 그냥 날 사랑할 텐데. 내 가슴은 한없이 바닥까지 나를 둘러싸는 모든 게 두려워져. 다 사랑에 빠지면 행복한 거라니 누가 그래. 뒷모습만 보는 그런 사랑하는 내게 너였다면 어떨 것 같아. 이런 미친 날들이 네 하루가 되면 말야 너도 나만큼 혼자 부서져 본다면 알게 될까. 가슴이 터질 듯 날 가득 채운 통증과 얼마나 너를 원하고
잠을 잘 수도 뭘 삼켜낼 수도 없어. 널 바라보다 점점 망가져가는 날 알긴 할까. 죽을 것 같아도 넌 내게 올리어대도 난 것만 보는 너라고 알아도 그런 너를 난 놓을 수 없을 것 같아. 네, 투유와 너였다면 들려드렸습니다. 여러분 감성에 푹 빠지셨나요? 네. 아 정말요? 네. 투유도 정말 저에겐 너무 어렵고 저에게는 너무 사랑스러운 곡인데 정승환 선배님의 너였다면 정말 표현해내기 어려운 노래거든요. 노래방에서 혹시 너였다면 불러보신 분? 역시 국민 노래, 그죠? 네. 부르실 때 어떠셨어요? 진짜 어렵지 않아요? 다 못 부릅니다. 네. 그냥 부르는 거죠. 구여친 구남친들이 생각나는 그런 네 그만할게요. 그래서 라이브 하기 정말 어려운 노래인데 오늘 특별히 제 첫 페스티벌 아닙니까? 그래서 여러분들께서 많이 또 기대해 주셨고 사랑해 주셨던 노래를 들고 와 보았습니다. 어떠셨나요? 좋아요. 어떠셨으면 박수 한번 부탁드릴게요. 다음 곡은요. 정말 페스티벌에 이 곡만큼 잘 어울릴 수 있을까 하는 노래들을 골라왔는데 또 엄청난 편곡이 마련되어 있습니다. 여러분 긴 소개는 하지 않겠습니다. 여러분 따라 불러주시고 함께 즐겨주세요.
춤췄던 다 버리는 미소만 나는 그래 oh yeah It's alright 다 같이 It's alright 무대 앞에서 너를 기다리고 있을게 It's alright 어디 무릎으로 손 꼭 잡고 올라가는 이 길에 넌 미치겠어 I know you go we go right now one more time 무릎으로 손 꼭 잡고 올라가는 이 길에 넌 미치겠어 I know you know we know It's alright 우리 집으로 가자 It's alright 단 아무도 모르게 10분 뒤에 앞에서 널 기다리고 있을게 It's alright 우리 집으로 가자 미쳤다. 소리가 작네요. 여러분 즐거우셨어요? 첫 곡으로 미로틱 들려드렸고요. 두 번째 곡은 우리 집 들려드렸습니다. 이게 되게 신기한 게 미로틱에 반응하시는 분들이 있고 우리 집에 반응하시는 분들이 있더라고요. 여기서 세대 차이가 나뉜다고 하죠. 그지만 저는 미로틱과 우리 집의 중간 세대입니다. 네, 그래서 이렇게 여러분들과 잘 즐길 수 있지 않았을까 하는 생각이 드는데요. 페스티벌에 조금 어울렸을까요? 네. 여러분 목 안 아프세요? 네. 이렇게 반응이 좋아서 저 집에 안 가려고요. 여러분 여기 오래 있지 않았어요? 저 집에 안 갈래요. 저 힘들 텐데 분명히. 안 갈래요. 엄마한테 허락 받았어요. 지금 제가 선물을 좀 갖고 왔거든요. 한번에 달려갈수록 제가 너무 아쉬운 거예요. 그래서 선물을 좀 갖고 왔는데 혹시 저 CD 한 번만. 네, 감사합니다. 보시다시피 CD가 2장 있습니다. 와. 다 드리고 싶은데 또 조금씩 드려야 다들 이렇게 참여해 주실 것 같아서 제가 좀 머리를 써봤습니다. 뭔가 퀴즈를 내자니 이제는 저에 대해서 조금 다 어느 정도 아시는 것 같아서 조금 특별하게 오늘 저희 또 특별한 날이잖아요. 그래서 좀 재밌는 분들을 모셔볼까 합니다. 나 오늘 커플이다. 혹시 손 한번 들어보세요. 억울하다. 네, 불 켜주세요. 너무해. 아, 너무해. 지금 씁쓸한 표정 짓고 계신 분들이 있고요. 네, 아유, 지금 너도 나도 다 커플이라고 자랑하는 거야 지금? 그렇다면 이 커플들 중에서 나는 10년 이상 만났다. 진짜? 당연히 없을 거라 생각했는데 그렇다면 여기서 네 연차로 싸워보겠습니다. 여기 몇 년 차세요? 네, 14년보다 위다. 어디? 20년이요? 부부 아니세요?
저희는 이제 연인만 가능합니다. 네, 여기. 두 분의 사랑 오래 가시길 바라겠습니다. 이틀. 네, 14년보다 위로 또 계세요? 5, 4, 3, 2, 1 땅땅땅. 아이고 축하드립니다. 공교롭게도 네, 다음을 또 드릴 분들이 있어서 CD는 네, 이름을 논아서 써드릴게요. 싸워서 가지지 마시고요. 둘 중에 한 분은 양보를 하셔야 될 것 같습니다. 성함이 어떻게 되실까요? 분하다. 우와. 그 다음에요. 김창 전달을 좀 해주세요. 주래요 주. 창주. 주 예, 주. 김 창. 주 오해 마세요. 이니어를 끼고 있어가지고 아. 울지 마요. 한참을 뛰었더니 숨이 차올라 우리 집으로 가는 마지막 차 내일이 더 힘들고 지쳐도 괜찮아 내 꿈을 이룰 수만 있다면 남들보다 더 많이 노력을 했대도 기회는 늘 내 곁을 스쳐간다도 더 나은 내일이란 게 혹시나 내게 올까봐 그날을 꿈을 꾸며 살
이야기가 담긴 곡이고요. 이 노래 꼭 기억하셨다가 힘들고 지치는 날들이 있을 때 한 번씩 들어주시고 부족한 제 목소리에 힐링을 받으셨으면 하는 그런 마음으로 불러보았습니다. 항상 여러분들이 정말 행복하고 건강하기를 바라는 가수인 박혜원이 될 거니까요. 여러분들도 저희 박혜원 많이 많이 사랑해 주실 거죠? 네! 어느덧 벌써 마지막 인사를 드릴 아~ 때가 시간은 많아요. 시간 많아요. 왔어요. 박혜원의 시그니처 곡이 어느새 또 많아졌더라고요. 박혜원 하면 또 기억하는 노래들이 다 다르셔서 조금씩 많은 분들께 노래로 알려드리고 있구나 하는 아주 스스로 뿌듯한 심정을 가지고 있습니다. 저의 시그니처 곡 중에 차가워진 이 바람에 우리가 써있어 라는 곡이 있습니다. 이 노래도 참 많이 사랑해 주시고 있는데요. 오늘 정말 마지막 곡 힘차고 정성스럽게 불러볼 테니까요. 여러분들께서도 제가 마이크 혼자 잡았다고 그냥 바라만 보지 마시고 함께 따라 불러주시면 저한테 또 너무 힘이 높아요. 되거든요. 안 올라가요. 너무 높다고요? 저는 어떡하겠어요. 저희는 안 돼요. 가수잖아요. 그래도 따라 불러주시면 아주 큰 힘을 얻고 열심히 부를 수 있을 것 같습니다. 차이싸움 들려드릴게요. 넌 한숨만 또 한숨만 긴 침묵이 흐르고 차가워진 이 바람은 우리가 서있어 먼 계절을 견뎌낸 사랑이 이젠 조차 멈추나봐 네 마음도 결국엔 지나봐 이렇게 우린 끝인가 봐 날 바라보다 그녀가 살았는데 날 안아주던 그 맘에
꽃이 피고 진 그 자리 같이 몰랐었던 몸이 깨질 것만 같던 그때 우리 시들꽃에 물을 주듯 싫은 표정조차 없는 결국엔 부서진 여기 우리 다 같이 불러볼까요? 다 잊었니 말없이 다 잊었니 사랑한단 말로 날 가둬둔 채로 넌 잊었니 난 잊지 못하나 봐 바보처럼 기다려 난 오늘도 여러분 감사합니다 진짜 최고예요 어쩌다